자메이카 도착했지롱. 버스 타러 가지롱. 우리를 호텔로 데려다줄 4번. 니그레일? 버스 탔어. 호텔이 엄청 많아? 응, 많대. 썬윙이라는 거에서 예약하면은 오, sorry. 썬윙이라는 데서 예약하면은 버스랑 이렇게 연동해 주는데 어디 호텔 가는지 따라서 타는 버스가 달라. 도착을 했습니다. 와우. 근데 간 거는 바로 집 사러 가야겠네요. 와. 우와. 너무 신기하다. 체크인 해야 되는데 생각보다 시원하다. 토론토 여름보다 시원하다. 체크인 시스템 그래도 해주지 않을까? 물어봐야지. 밍밍해. 난 맛있는데? 술이 없어. 술이 없어. 내 앞머리가 이상하게 됐다. 내가 제일 좋아하는 앞머리. 우리의 지도. 체크인 하는 중. 근데 체크인이 3시라는데 뭔가 지금 다 해주는 것 같아. 빨리 들어가서 옷 갈아입고 밥 먹으러 가야지. 내가 봐주겠어. 드레스 입고 다니. 비싸. 밖에서 사면 돼. 화장실 먼저 갔다가 방이 3시에 준비된다 해가지고 일단은 밥을 먹을 건데 날씨가 너무 좋잖아. 점심 뷔페. 여기 봐. 여기 2층으로 가라 했어. 그치? 아, 여긴데? 2층이라는데. 아, 2층은 먹는 데구나. 마실 거는? 마실 거 생겼다. 아가 하고 와서 할게. 알았죠. 나갔다 올게. 나의 첫 끼. 우와. 나는 그렇게. 먹어봐. 맛있으면 더 가져오면 되지. 카레 맛있고 생선 맛있어. 아니 식당을 이용하려면 예약을 해야 되는데 로그인이 안 돼. 이제 우리가 가고 싶은 식당이 얘는 예약 가능한데 얘는 8시에 가능하고 얘는 그냥 예약 가능한 날이 없어. 그래서 내일 뜨자마자 예약을 해야겠다. 아니 그리고 식당 예약은 식당 예약이고 비키니 입으려고 다이어트를 한 달간 열심히 난 집에 대충 했는데 체크인이 늦는 바람에 수영복을 입어보지도 못하고 밥이나 벌써 2접시나 먹고 있고 이게 맞냐고요. 그래도 뷰는 이쁘네. 우리 식당 예약하게 해주세요. 근데 앞머리 자를까? Kinda like it. 너무 웃긴데. Vintage. 잼미니 bar. 재민이. For 잼미니. Not 재민이. 나는 그럼 밥은 리타 말리 할까? 그게 뭐야? I think it's 밥 말리 뭐 따라한 것 같은데. 밥은 리타 말리. 아직 수영복도 못 입고 체크인도 못하고. 아직 운동화도 못 입고 1시간 남았어. 근데 우리 커플 가방이다. 안 보여. 예. 이렇게 안 돼. 잼미니 바. 재민이 bar.
눈치 안 보고 술 시켜도 된다. 그런데 don't get carried yourself. Don't get carried away. Go hard. 어떡해. 비키니도 못 입고 술부터 마시고. 근데 저 카드 받으면 바로 예약할 수 있다니까 바로 예약하자. 바로 그 구경 예약해야 되겠다. 근데 여기서 선글라스 쓰니까 너무 어둡다. 그 이런데 핸드폰 한번 줘. 이런데 와서 한 3개월 동안 여기서 일하면 재밌겠다. 숙소인가 숙소? 숙소 있지 않을까? 여기 이렇게 찍어야 돼. 이건 나 찍는 건데? 아니 나 찍어줘. 또 많이 찍고 있지 너. 아니야. 아, 포즈 딱 자연스러운 포즈. Cute. It's okay. Which one's this one? That's the Jamaica. Okay. 약간 되게 여성스러운 것 같다. 한건영 시킨 거. 너무 여성스러운 걸 시켜버렸네. 맛있어. 이거 내 건가 봐라. Oh, I like the colors. Yes. Is it your first time in Jamaica? Yeah, it's first time in Jamaica. In Jamaica. In Jamaica. 무슨 맛이야? 먹어봐. 그냥 내 스타일 아닐까? 술 맛다. 술만 나긴 나는데 그냥 스노시야. You're waiting on her before you taste yours? Yes. The camera is first. Oh, okay. 이렇게. Thank you. 내 거는 슬러시인데? 내 생각 여기 대부분과 슬러시 같은 그런 느낌이네. 짠. 할게. 짠. 이거 섞어 마시는 건가? 섞어 마셔. 주변에 쌓여야 돼. 이거 위에 거는 그냥 술인데? 섞어야 돼. 제가 마지막에 술 탔었거든. 근데 똥색 되고 있어. 똥색. 마지막에 술 요만큼 따라줬다. 3시인데도 체크인이 안 돼서 결국에는 신발 갈아 신고 그냥 수영 먹으러 갈아입을까? 나가 편한 대로 해. 뭐 하지? 뭐 하는 거 따라서 그냥 이렇게 입고 있을지. 아니 그냥 이렇게 입고 있어. 안가? 그러면은 한번 걸어보자. 한번 볼게. 그치? 이거 잠궈야지 뮤. 가방도 안 잠그고 밖에 아 불안해가지고 왜 다니노. You showing everybody the passport. 아 진짜? 보였어? 나 이거 위에 낀 게 있으면 지금까지 이런 것도 말 안 해주고. 몰랐죠? 리조트 투어를 가봅시다. 뚜루루루뚜 뚜루뚜루뚜. 여기는 구경할래? 구경해야지. 기념품 가게 렛츠고. 기념품. 우리의 필수 기념품. 근데 여기 미화로 파는데 너무 비싸. 뜨거워. 헬스장 구경할래? 빠바바밤빠. 빠바바밤. 옷은 운동복. 정리해야 돼. 더워. Oops, sorry. 스파
야 150만 원인데 저거 150불 캐나디안 달러 아니다? 미화야. 그럼 200불. 아 선크림 발라야 될 것 같은데? 너무 뜨거운데? 어떡해. 빨리 수영복 입고 들어가고 싶어. 바로 바도 있어. 햇빛에 한 5분 걸었더니 바로 올라오는 나의 주근깨들. 그리고 누가 오늘 나 또야 칭찬해줬대? 또야. 이게 뭐냐고. 와중에 식당은 다 예약돼서 예약 미리 못 잡아주냐니까 못 잡아준대. 월화수목 있는데 월화수 갈 수 있는 식당이 없어. 예약을 받지를 말던가 돈을 덜 받던가. 화딱지가 머리 끝까지 났었는데 기분이가 좋아졌어요. 아 너 우통 벗었네. 싱크대가 2개다. 와 개꿀이다. 방이 좋아서 기분이 좋아졌어. 요 안에 토닉도 다 있고 이거는 아까 찍었고 거울도 있고 그리고 우리 바로 앞에 조용한 수영장도 있음. 선크림 마구마구 샤퍼스에서 유통기한 얼마 안 남아서 15%가 아니라 얼마였지? 50% 할인해가지고 15불에 산 쌈반 글루텐 프림. 아니 체크인도 늦고 식당 예약도 안 돼가지고 열이 내 키보다 더 높이 쳐. 야자수 나무 만큼 쏟졌지만 기분 좋아요. 일단은 바로 옷을 갈아입고 그 다음에 우리 열쇠 하나가 안 돼서 열쇠를 다시 바꾸고 그 다음에 이 동네는 수건을 빌리려면은 이렇게 카드를 주고 다시 수건 갚으면은 카드를 다시 준대. 근데 근데 이 카드를 잃어버리거나 수건을 잃어버리면은 미화로 20몇 불을 내야 된대. 비싸. 참으로 험난한 우리의 체크인. 레이크 말고 바다. 드디어 바다다. 드디어 바다다. 바다는 추워. 야 근데 깊어. 야 모래 촉감 이상해. 모래가 약간 스펀지 같아. 어디서 저런 거 플로티 하면 재밌겠다. 오 느낌 이상해. 이거 그거다. 이거 미역 올라온 거 같아. 이거 미역이야 미역. 잡아줘. 미역이야. 그거 같은데 미역? 오! 갑자기 쭉 떨어져. 진짜? 어? 나가 찍고 있어. 아, 나 찍고 있어? 어. 하나, 둘, 셋. 근데 너무 느낌 이상해. 이렇게 하면 보인다는데 물 밑에? 안 보이네. 와, 진짜 이상해. 썩은 미역을 밟는 기분이 어떠십니까? 너무 이상해. 아, 너무 좋다. 이거는 여기 있는 바에서 시킨 진토닉이랑 뭐 시켰죠? 나 러멘 진저에일. 짠! 러멘 진저에일 그냥 저러고. Tastes good? 해가 다시 뜬다. 와, 끝된다. 와, 좋다. 아우 토닉 너무 달다. 먹고.
진짜 달아. 이거 토닉이 아니라 그냥 설탕물인데? 나 이렇게 맛있는 진토닉은 머리평 나고 처음 먹어보는 것 같아. 원래 진토닉 맛없어야 되는데. 그 핸드폰 여기 안에 있죠. 와이파이가 잘 안 돼? 아니 그래서 식당이 결국엔 예약이 안 돼서 다 포기하고 오늘은 선착순으로 갈 수 있는 아시안 식당이랑 내일은 그냥 원래 갈 수 있는 뷔페랑 수요일은 스테이크 예약했는데 저녁이 8시 반이고 뷔페 맞지? 나 말했지? 그리고 목요일 예약이 목요일 예약이 오늘 밤 12시에 열린다니까 11시 55분에 알람을 해놨고 목요일에는 무조건 이탈리안 식당을 갈 거다. 그리고 내일이나 오늘 제발 치료되는 자리가 있으면 좋겠다. 이 말이다. 짠. 하나 고메이? 나 고메이 가고 싶은데. 아니 왜냐면 고메이 가고 싶은 이유가 고메이에서 랍스타 나와. 랍스터 시즌 아니라니까. 너가 본 거는 랍스타 못 먹는 시즌이야 바보야. 너 영어 제대로 못하는구나. From April is when you can't eat lobster, so they give prawns instead. 스테이크하우스가 여기 가지. 그럴까? 어떻게 하지? 고민해보겠어. 방금 최고의 결론을 냈어. 자, 결론이 뭡니까? 6시 반에 1차, 8시 반에 2차. 그래서 목요일이 오늘 밤에 열리는 거잖아. 맞지? 목요일 예약이 오늘 밤에 열리는데 그리고 식당 6시 반부터 하는데 오늘 가보는 식당이랑 내일 뷔페랑 수요일 예약된 스테이크하우스 빼고 우리가 못 가는 게 이태리 식당이랑 그리고 고메하우스, 고메이 푸드 이런 건데 거기 랍스타가 있단 말이지. 그래가지고 우리는 목요일에 두 탕을 뛰기로 했어. 6시 반에 이태리 식당을 먼저 가고 그 다음에 8시 반에 랍스타를 먹으러 가기로 했어. 스윗 캐롤라인. 이제 집에 가서 씻고 디너 타임. 고고띵. 그냥 길 꽂혀 있어. 아닌데 저거 내 건데? 저거다. 이거잖아. 이거. 씻고 저녁을 먹으러 갑니다. Let's go. 어디 간다 했지? 만달라야. 만달라야라고 아시안 식당에 갑니다. 뷔페라고 합니다. 뽐뽐뿌이. 뿜뿜뿌이. TV 끄고 가야 돼. 응? TV 끄고 가. 이거 빼면 못 빼. 그치? 나 벌써 요만큼이나 탔고 그리고 이미 브라자 라인이랑 팬티 라인도 탔고 어두운 줄 알았는데 생각보다 밖에 밝은데 여기도 나름 겨울이어가지고 이게 불빛이 없다. 사이드 불이 여기. 사이드 불 저기 다 켜줄 것 같은데? 있네, 사이드. 아니 근데 여기도 나름 겨울이어가지고 해가 6시 반이면 진다는 거지? 그래도 시원해, 좋다. 그리고 내가 좋아하는 딱 호주 여름 그 스타일이야. 그 호주 여름 뭐라 하지? 햇빛은 진짜 뜨거운데 딱 햇빛 그늘. 그늘만 딱 들어가면은 완전 시원한. 나 구두도 신었다고. 오늘 저녁은 아시아. 예약 다 실패해서 아시안인데도 뷔페인데 설명으로는 일본, 중국, 한국이 다 있대. 얼마나 맛이 있을지. 김치 있는 거 아니야? 오. 그래서 너무 맛있어서 우리 목요일에 또 가는 거 아니야? 컵라면 있는 거 아니야, 컵라면? 신라면 있는 거 아니야? 완전 바빠. 사람 완전 많아. 여기 다 밥 먹는 거 대기하는 데인가 봐. 여기가 늦게까지 하는 펍이랑 여기가 파티하는데 여기 목요일에 올 거고 그리고 여기는 스포츠 펍. 여기가 밤에 배고프면 24시간 열려있어서 먹을 수 있는데 그리고 우리가 가는 식당이 만달라야 똠양꿍.
이것은 훈제 연어, 연어 머시기, 연어 구운 거. 중국 오리, 뭐였지? 프라이드 라이스, 월남쌈, 두부, 아보카도, 에다마메, 똠양이라고 해서 가져왔고, 번영이는 튀긴 것들. 맞습니다. 나도 나중에 저거 할 것 같아. 잘 먹겠습니다. 나 2접시 먹고, 우리는 음식으로는 뽕을 못 뽑아. 우리는 술로 뽕을 뽑아야 돼. 근데 이미 봐봐. 아까 그거 색깔 있는 거 술 섞어 먹었지? 진토닉 마셨지? 와인 마셨지? 내일이면 숙취. 나는 그냥 하나로 좀 가야 되겠다. 뭘로 갈 건데? 그냥 위스키 토닉. 위스키 토닉으로? No, I'm already. Yeah, it's finished. Thank you. 위스키 토닉으로? 근데 식당 가면 위스키 토닉이 없잖아. 맥주 마시. 맥주는 그냥 그거야 그냥. 사이드? 커먼드 먼저 노블레이. 그래서 나는 내일부터 제대로 정신을 차리고 제대로 마셔보겠어. 다시 신발 신고 외출. 레게쇼랑 뭐 뭔데 했지? 마이클 잭슨. 빌리진 어머창 바이. 콘서트 레게이 밴. 그 다음에 마이클 잭슨. 근데 애들이 약간 좀 프렌드리하진 않다. 어떤 거죠? 돈 주면 팬티 할걸? Oh, baby, baby, I love you. 근데 여기는 연초가 아니면은 다 담배가 아닌가 봐. 여기서 오른쪽, 왼쪽, 뒤쪽, 앞에서 다 담배 펴. 연초는 아니야. 근데 전자 마루하나도 있는 것 같아. 레게가 끝나더니 갑자기 뒤로 돌라더니 콘서트가 시작한다. Here we go now. Now, we're not just gonna throw them in the spotlight 마이클 just 잭슨 like 아저씨가 that. 공연하러 We have an 온다 해서 example for 왔는데 them. We're gonna call out the 마이클 name of 잭슨 Shadow. 아저씨가 Shadow, 안 step 와서 on up. Everybody, come on. once 일반인 again, 6명 for the name of 불러놓고 Shadow. 1분 동안 Shut 오디션 down, shut 보겠대. down. All right, now gents, listen up. 방금까지는 프리셔였대. 이제 마이클 잭슨이 나온대. 아까는 아무도 춤 안 췄는데 지금은 다들 취해서 춤을 추고 계셔. 이제 자러 갈 시간. 기본 내일은 뭐 하지? 화수목 오랜만에 쉬는 거라 뭘 해야 될지 모르겠지만